아 그리고 송구 잘 올렸는데 브레이킹 그거 왜? 야 얘들아 브레이킹 할 때도 브레이킹처럼 작은 사람 잘라서 못 사람 부르고 해야 돼. 우리 작은 사람 누구야? 못 잡아. 그렇지 시우군 형아가 말해야지. 오케이. 영석이가 풀자. 영석이가 풀어. 괜찮아. 오케이. 정석아. 아니 내가 뭐라고 해. 더 쉽게 하라 그랬어. 뭐하냐? 그렇지. 굿. 나이스. 전진 가자. 오케이. 근데 바깥으로 들어가. 그렇지. 그렇지. 앞에. 아, 그러니까 녹화를 찍고 하니까 안 되잖아. 나오면 안 돼. 나오면 안 돼. 아니, 실시간으로 하니까 시간 찍고 녹화도 좀 나오면 안 돼. 나오면 안 돼. 안 나와. 왜냐면 끊기는 거 있잖아. 다시.
말 좀 하자. 맞지 말라. 말라고. 아 민찬이 원투를 왜? 너는 거기 겹치잖아. 빨리 돌려. 얘들아 침착해 침착해. 야 멘트 체크. 야 멘트 잘 먹어. 내가 27번, 나 27번, 27번이. 에이 나 이게. 넣고. 나이스. 나이스. 올려 올려. 라인 올려. 세민이 다시 줘. 에이. 세민. 올려봐 다시 올려봐. 에이. 나이스. 이거랑 뒤에 비슷해? 보자. 야야. 마차가 규진이 거니까 윤성이 빨리 올라가라고 했어야 되는데. 야 배우거 실수 안 했으면 안 먹었잖아. 이슈 안 할 거야? 멈춰 너희. 재영아 나오지 마. 머리 받고 안 해. 아! 나이스!
네, 나가. 서. 에이. 야, 우리가 패스미스를 몇 개 하는 거지? 야 정건호 사이드 전개되면 올라가는 거라고 생각해. 빨리 바꿔 안 해. 성서가. 하지마. 이렇게 조금 더. 성서가 앞으로만 가려고 하지 마. 힘들잖아. 나가면 봐주면 되겠네. 연상이 굿. 야, 수야, 발견인데 중간에서 인정 이렇게 주면 안 돼? 박태경이랑 한태민이 안 받으니까 못 주잖아. 이제야, 내려야 돼, 내려야 돼. 어디 봐 이시호. 아 한규식 뭐야 너. 유빈이 볼안 줄 거야, 너? 야 성. 예. 나가야 돼, 인정! 그래, 잠깐, 지금 나가. 시우 빨리 도와줘! 야, 시우 빨리 줘! 여기 가져, 여기 가져! 있어. 야, 여기 기찬이. 반동만 하지 마. 반동하지 말고 서 있어 그냥. 살짝 서 있으라고. 규지! 밀어 영도가.
아야 됐다 그래 이렇게 움직이기만 하면 돼. 북한에 계속 진행이. 요거 누르면 돼요? 북한 되고 있어요 움직이기만. 아, 네네.
재영아, 운동 따르면 침투해줘야 돼, 침투. 무조건. 강석이 도와줘. 태경아 미리 바짝 잡아. 천천히, 천천히. 지우야 안 오면 어떻게 해야 된다. 잡아주면 되잖아. 그냥 물 여기 있어. 물 있어. 너 뭐 타고 왔어? 빨리 와, 빨리 와. 열심히 뛰어야 돼. 먼저 가 빨리. 문 돌려. 민재 말 좀 많이 해. 빨리 달려 기준이. 태경아 네 멘트라고. 계속 지 혼자 뛰어나온다. 한태민 너는 누구냐 멘트가? 그렇지. 아, 민찬이 우리. 장관은 그렇게 뛰냐?
뛰어야 돼. 열심히 뛰어야 돼, 열심히. 빨리 가, 그렇지. 돌려. 준성아, 여기까지 주는 거야. 오케이, 됐어. 자, 준성, 오케이, 연락해, 준성도. 이호야, 천천히 좀 하자. 아 전보로 가줘야지 애들이. 원. 그렇지. 오케이, 그거 재영이 거야. 잘했어, 잘했어. 형, 가자, 가자. 뭐해? 나이스, 나이스. 형사가 김형사가 잘했어. 야 박태경 야나 한남도 올라. 박재영 힘내야 돼. 해야지. 가운데서 가져간 거라니까. 태민아 받으면 되잖아. 아 태민이 주고. 준성이 바짝 했어야 되는데. 야 태민아. 준성, 한골 넣으니까 이제 바짝 안 해? 그거 하나 더. 해야 돼, 집중! 이게 중요한데. 그지? 시간을 가져, 니네 수비들. 완전 올려. 야 강남도 나오자. 괜찮아. 남준아. 오페, 오페. 그지도 내려. 오페. 야, 태경아 붙어. 준성아. 상준아 너도 붙어. 재원 이거 뛰어야 돼. 세컨. 막 차지마. 클리어. 괜찮아. 올리면 돼. 야, 할수 있어. 민재 뭐해? 그렇지. 자, 이거 주진아 아빠 눌러도 돼. 오케이. 이겼잖아. 저 이겼어. 그렇지. 야, 위험해, 얘들아! 야, 위험해!
뛰어줘야 돼 앞으로. 천천히 가자 천천히 만들어서 가 만들어서. 그렇지 헤이 굿 그렇지. 성서가 오른발 있을 때 그냥 마무리 해버려. 뒤로 빼고 뒤로 빼고 야 수비 여기 어디야? 생각이 걸려있다. 천천히 하자 시우야 천천히. 오케이. 가야지 이제 가야지. 야, 시우도 있잖아 천천히 해 민재야. 올려. 천천히 잘하고 있어. 가져와야 된다고 지금. 아이 거기 말. 오 가자. 맞아야 된다고 지금. 뒤로 빨리 내려. 가운데 막. 야 빨리 만들어 삼각형 빨리 만들어 민재. 해 정해. 여기 앞으로. 해 괜찮아 야 시우 민재 빨리 뒤로 가가지고 속도가 내려야 돼. 해 열심히 해야 돼 그렇지. 해. 아 민찬이 한번 해. 아 일로 가는 거야 우리. 민찬아 더 앞이야. 민찬. 야, 붙어! 들어가, 바로 들어가! 야, 얘 이거 잡아 들어 그냥. 브레이크 이렇게 하고 살짝 뒤에 날라갔어. 야 이거 봐. 야 빨리. 돌아. 잡았지? 야, 시우 잡았지? 여기 있고. 빨리 가. 나와. 야, 이렇게 있지? 그러니까 형석이 이렇게 있는데, 야, 이거 줄래? 야, 민재, 이렇게 내려주면 얘가 어떻게 하겠어? 이렇게 오겠지? 주는 척 하면 얘가 어떻게 해? 이리로 가겠지? 그러면 그때 민재 나가서 하면 돼. 야, 형석이 자꾸 왜 형석이만 갖고 있고 얘가 막 오면 그때 형석이가 도와주면 형석이가 시작할 때 도와야 되는데 형석이 안 돼. 근데 아직 괜찮잖아. 이것도 많아야 돼. 잡았지? 얘 여기 있고
맞아, 오케이, 맞아. 그렇지. 굿. 들어. 에이! 안으로 가다가, 안으로 가야죠, 안으로. 상사가! 야, 박준아! 형사! 야, 일단 오케이, 흘러나오는 것들만 둘러고 해, 둘러고. 아니나, 골프가 안 나오면 아, 오케이. 골대 앞으로 붙여, 그냥. 아, 오케이. 들어가! 굿! 윤성이, 재영이 잘했어. 괜찮아 다시 하자 괜찮아 정규기. 다시 하면 돼 야, 수비 집중. 야 위험한 데 들리면 안돼 아, 상준아, 빠져나가라고! 굿, 민재 굿. 오케이. 나이스 플레이, 나이스 플레이. 지하 수비가! 자, 민재, 재영이 어떻게 해? 뒤로 새끼자. 수비 똑바로 해 그렇지. 수비 똑바로 해 안 나왔잖아 빨리 나가라고! 아 미안 오케이, 굿. 굿. 그렇지. 네, 제일 끝까지 해줘야 돼. 그러니까. 그렇지. 벗어! 그래, 하자. 그렇지. 얘들아 정신 차려 아직 안 끝났어 윤성이 굿, 윤성이 굿.
오케이. 영서가 피파울이에요? 왼발로 하자. 왼발로 하자. 오케이. 왼발로 해. 예, 잠깐만, 잠깐만.